พี่น้อง หมอลำสมัยซุมื้อนี้ต้องยอมรับว่ามีการแข่งขันสูง เกิดขึ้นใหม่ปานดอกเห็ด คณะนั้นคณะนี้ คณะนี้คณะนั้น แข่งขันกันสนั่นปันพื้น ถ้าไม่ดีจริง ไม่เลิศจริงนี่ อยู่ยากสมัยซุมื้อนี้พี่น้องเอ๋ย บางคณะนี่งานหดหายไป โอ้ย เหลือฤดูกาลบ่ฮอด 50 งานก็มีพี่น้องเอ๋ย บ่ฮอด 30 งานก็มี จักสิไปรอดแน่บ่รอดแน่ ฉะนั้นหมอลำแต่คณะต้องมีการปรับตัวเพื่อให้อยู่รอดในสภาวะปัจจุบันพี่น้องเอ๋ย นี่ข้อยไปเห็นคณะหนึ่ง ลาวเริ่มมีกระแสมาปีนี้แหละ ก็สร้างมาเป็น 10 ปีแล้วเด้ เขาเจ้าว่าคณะอีสานออนซอนศิลป์ อีสานออนซอนศิลป์ ดังตอนที่ว่าถืกเวทีเทนะ ช่วงสงกรานต์บ่หือ บัดนี้นี่สิไปแสดงแล้วเวทีบ่มาพี่น้องเอ๋ย บัดนี้นี่ จักสิเฮ็ดจั่งใดล่ะเนาะ ก็เลยปรึกษากับกรรมการอะไรทำไมล่ะ ตกลงได้แสดงกับพื้น เป็นหมอลำพื้นเลย ไม่มีเวทีแสดง ได้แสดงกับพื้นเลยพี่น้องเอ๋ย ย้อนว่าถืกเวทีเท แล้วก็เลยเป็นกระแส บัดนี้นี่การแสดงก็เป็นที่ถืกอกถืกใจของไทบ้านไทเมืองพี่น้องเอ๋ย แล้วก็เลยเริ่มมีชื่อมีเสียง มีกระแสทางโซเชียลกับหมอลำอีสานออนซอนศิลป์ แต่ว่าเพิ่นก็มีการปรับตัวเพื่อให้เกิดการอยู่รอด มีสามแบบสามสไตล์เด้ ราคาบ่แพงตั้งแต่ 85,000 ถึง 170,000 มันมีสามแบบจั่งซี้ หนึ่งคือลำเรื่องต่อกลอน เน้นลำเรื่องบ่เน้นเต้ย ลำให้ผู้เฒ่าฟังใจฮีตนี่ได้เลี้ยเลี้ยงพี่น้องเอ๋ย ถึงบทถึงบาทถึงพริกถึงขิง โอ้ย ข้อยเห็นนักแสดงเพิ่นแสดงได้ดีอีหลี สมบทสมบาทอีหลี เสียงดีอีหลีพี่น้อง หมอลำอีสานออนซอนศิลป์ แบบที่สอง แบบที่สองคือแบบเหมือนหมอลำเรื่องต่อกลอนทั่วไป ก็มีเข้าฉากออกฉากก็เต้ยกันอย่างสนุกสนานหลายกลอนแน่ตามยุคตามสมัยพี่น้องเอ๋ย แบบทั่วๆไป แบบที่สามแบบสุดท้าย เต้ยอย่างเดียว เต้ยแบบฟ้าขาด ไม่มีลำเรื่อง คล้ายๆกันกับหมอลำซิ่งซะไป คล้ายๆกับวาไรตี้ซะไป เต้ยอย่างเดียว ม่วนกันสนั่นปันพื้น สามแบบสามสไตล์ หนึ่งคือเน้นลำเรื่องต่อกลอน สองคือแบบธรรมดาสามัญเหมือนคณะอื่นทั่วๆไป สามคือแบบเต้ยอย่างเดียว เต้ยฟ้าขาดพี่น้องเอ๋ย ราคาไม่แพง 85,000 ถึง 170,000 เป็นการปรับตัวเพื่อการอยู่รอดในสภาวะปัจจุบันพี่น้องเอ๋ย ถ้าไม่ปรับตัวก็อยู่ไม่ได้เนาะ สถานการณ์ปัจจุบันนี้ เพราะว่าคนฟังลำก็หลายแบบหลายสไตล์ ไปบางบ้านเนี่ย โอ้ย บ่มีโอกาสได้เล่นหมอลำเลี้ยงอะ เต้ย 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 เต้ยอย่างเดียว บ่ต้องให้หยัง เต้ยอย่างเดียวสินะ บางหม่องก็ตาลิโตนผู้เฒ่า ผู้เฒ่านั่งว่าสันตาเหลี่ยมเมาๆ อยากฟังหมอลำเลี้ยงก็บ่ได้ฟัง ย้อนคนกวนเต้ย แล้วก็เลยแบ่งแบบหลายแบบหลายสไตล์เลย เอ้า คันผู้ใดอยากจ้างผู้เฒ่าฟัง เอาแบบเน้นลำเรื่องล้วนๆเลย จนว่าจบเรื่องแน่นอน ม่วนซื่นถืกใจผู้เฒ่าคักนี่นะ เอา คันผู้ใดมักแบบเต้ยเต็มที่ก็เต้ยเต็มที่ไปเลย อันคันผู้ใดแบบธรรมดาสามัญ มีเต้ยมีลำเรื่องผสมกันแบบทั่วๆไปก็เอาได้ สามแบบสามสไตล์ กับหมอลำอีสานออนซอนศิลป์ ลำดีเต้ยดีดนตรีม่วนว่าซั่น ราคามิตรภาพว่าซั่น พี่น้องเอ๋ย ข้อยไปเห็นเพิ่นปรับตัวก็เพื่อความอยู่รอดของหมอลำเนาะ เห็นเดือนกุมภางานก็เข้ามาสิเป็น 10 งานแล้วเด้ เดือนกุมภานี่พี่น้องเอ๋ย งานเพิ่นก็เริ่มเข้ามาแล้วนี่นะ บ่แม่นธรรมดาของข้อย เพื่อการอยู่รอดเนาะ ถ้าไม่ปรับตัวก็ไม่อยู่รอด นี่ละ นี่ละ พี่น้องเอ๋ย ตามยุคตามสมัย ก็เลยเอามาหยิบยกมาเว้าสู่ฟัง ก็แล้วแต่นะ แล้วแต่ว่าใครเห็นดีเห็นงาม นั่นละ พี่น้องเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ